హలో, కస్టమర్స్ ఇప్పుడు మనం ఫైబర్ ట్యాంక్ రిపేరింగ్ చేస్తున్నామండి. ఫైబర్ ట్యాంకింగ్, ఈ ఫైబర్ ట్యాంక్ అంటారు కానీ ఫైబర్ ట్యాంకింగ్ కాదు, ఇది గ్లాస్ ట్యాంకే. మోల్డింగ్ ట్యాంక్ వస్తుంది. ఇది ఫైబర్ ట్యాంక్ అని అడగగానే షాప్ వాళ్ళు ఏమైంది ఫైబర్ ట్యాంక్ అని అమ్మేస్తారు. చూడండి, ఫైబర్ ట్యాంక్ అయితే కింద ఎందుకు గ్లాస్ పగిలిపోతుంది, ట్రాన్స్పోర్ట్లో ఎందుకు పగిలిపోతుంది, పగలదు. కింద మనకు కస్టమర్ ఒకళ్ళు మనం అమ్మిన ట్యాంక్ ఇది. కింద ఏమో బాటం పగిలిపోయింది. బాటం పగిలిపోయినా ఈ బ్యాక్ పగిలిపోయినా మనం వేయచ్చండి. ఈ కరువు ఉంటుంది కదా, కరువు వచ్చి ఇది హీట్ మీద మోల్డింగ్ చేస్తాడు చైనాలో. ఇది మాత్రం మనం ఏం చేయలేము. అందుకని మీకు ఫైబర్ ట్యాంక్ కాదు. ఫైబర్ ట్యాంక్ క్లియరెన్స్ ఉంటుంది, అసలు గ్లాస్ ట్యాంకే చాలా క్లియరెన్స్ ఉంటుంది. అందుకని ఇది గ్లాస్ ట్యాంకే రిపేరింగ్కి వచ్చింది. ఇది ఫైబర్ ట్యాంక్ అని ఎప్పుడు అడగండి. ఫైబర్ ట్యాంక్లు షాపులో ఉండవు. ఫైబర్ ట్యాంక్ ఉన్నది ఇప్పుడు కొన్నాళ్ళకి బర్ర వచ్చేసి చేపలు కనబడవు. ఓన్లీ గ్లాస్ ట్యాంకే వస్తుంది. మీకు ఫైబర్ ట్యాంక్ ఏం రాదు.